దేవునికి మానవులు ఎప్పుడు ఇష్టలవుతారో ఈ రోజు నేను మాట్లాడుతాను. మనుషులు దేవునికి ఎప్పుడు ఇష్టలవుతారు? హెబ్రీ పత్రిక 11:6 మనం చూస్తే విశ్వాసము లేకుండా ఆయనకి ఇష్టలై ఉండుట అసాధ్యము అని రాయబడి. విశ్వాసము చాలా ప్రాముఖ్యమైనది. క్రిస్మస్ కాలంలో మీరు జాగ్రత్త గమనిస్తే మరియను తీసుకున్నా, యోసేపుని తీసుకున్నా, జ్ఞానం తీసుకున్నా, లేదా కాపర్లు తీసుకున్నా, సుమియోను తీసుకున్నా, అన్నాన్ని తీసుకున్నా, గమనించండి, ఎవరు తీసుకున్నా వారు దేవుని ఎడల ఉన్న విశ్వాసాన్ని బట్టే క్రీస్తు యందు ఆనందించినట్లుగా, నిజంగా క్రిస్మస్ ఆరాధికులైనట్లుగా మనకు కనపడుతుంది. ఈ రోజు నా మాట జాగ్రత్త ఆలకిస్తే ఆయనకి ఇష్టలై ఉండడం వారు భూమి మీద సమాధానం కలుగుద్ది. ఏటా సమాధానం? సమాధానం అంటే కేవలం జవాబు కాదు. సమాధానం అంటే మనసులో శాంతి సమాధానం కాదు. సమాధానం అంటే దేవునితో సహవాసము, దేవునితో కలిసి జీవించే భాగ్యము, దేవునికి ఇష్టలై ఉండే భాగ్యము, దేవునితో ఉండే ధన్యత, యుగములు దేవునితో జీవించే భాగ్యము. ఇది సమాధానం.